మాకు కనిపిస్తారు. ఎందుకంటే మీ ఎంత కష్టపడితే మాకు అన్నం దొరుకుతుందనే విషయం మాకు తెలుస్తూనే ఉంది. అందుకనే మీ యొక్క కథనంతో మీకు మా ఛానల్ ద్వారా చూపించే ప్రయత్నం చేస్తున్నాను. ఈ కథనం అనేది మీరు చేస్తున్న పంట పొలాల్లో లాభ నష్టాలు, సుఖదుఖాలు ఈ వెనక ఏముందనేసి మేము చూపించే ప్రయత్నం చేస్తున్నాను. చెప్పండి, ఈ పాడి పంటలు మీరు చేస్తున్న పంట పొలాల్లో ఎన్నేళ్ళ నుంచి చేస్తున్నారు? ఫస్ట్ మీరు కూడా ఒక రైతు బిడ్డలే కదండి బాబు. ఈరోజు పొలాల గట్టి మీద కెమెరాలు పెట్టుకుని వచ్చారంటే మీ దీని మీద ఎంత మక్కువ చూపిస్తున్నారంటే అంత నాకు సంతోషం ఉంది బాబు. ఎందుకంటే మా నాయనోళ్ళు పొలాలు పండించేవాళ్ళు, నేను పొలాలు పండించేవాళ్ళనే. దాదాపు ఇది మన పుట్టు చరిత్ర నుంచి ఈ పంటలు పండించుకోవడమే మన బాధ్యత బాబు, మన దౌర్భాగ్యం. ఎందుకంటే ఈరోజు మనం ఈ పంట లేకపోతే మీరు కానీ నేను కానీ ఈ గట్టు మీద నిలుచుకునే పరిస్థితి లేదు. ఈరోజు రాజకీయాలు కావచ్చు, దేశాలు కావచ్చు, పెద్ద పెద్ద కంపెనీలు కావచ్చు, ఈరోజు బాగుండాలంటే ఈ రైతునోడు బాగుంటేనే అందరూ బాగుంటారు కదా. ఎందుకు పెద్ద ఉన్నట్టుండి దౌర్భాగ్యం అనే మాట వచ్చింది? ఇది మేమైతే అన్నం పండించే రైతు మాకు తెలిసిన కాడికి ఒక రాజులాగా మేము ఫీల్ అవుతాము. మీరు ఎందుకు ఆ మాట అంటున్నారు? మీకు ఆ మాట అనే మాట వెనక మీకున్న బాధ ఏంటి? అంతే కదా బాబు, ఈరోజు రైతు ఎంత కష్టపడుతున్నారు మీరే చూస్తున్నారు బాబు. ఈరోజు పంటలు పండించాలంటే ఎంత ఒడిదుడుకులు ఉన్నాయో మీకు తెలుసు బాబు. ప్రకృతి కరుణించలేకపోయా, వానదేవుడు కరుణించలేకపోయా, కనీసం ఈ ప్రజలు, ఈ రాష్ట్రాలు, ఈ మంత్రులు వాళ్ళన్న సహకారం చూపిస్తారంటే వాళ్ళు కూడా చూపించపోయా. ఎంతవరకైనా నా చేతల కష్టం, నా ఒళ్ళు కష్టం, నా భూమి మీద పెట్టుకోవడం తప్ప అప్పులు చేసుకోవడం, పొలం మీద పెట్టుకోవడం, వచ్చిన అప్పులు కట్టుకోవడం, బిడ్డలు చదువుకోలేక ఇబ్బందులు పడుతున్నాను బాబు. నాకు ఏ గవర్నమెంట్ సహాయం చేయలేదు బాబు. రైతుని ఉండి గుర్తించలేదు బాబు ఇంతవరకు. అందుకే దౌర్భాగ్యం చెప్తున్నా. రైతుని గుర్తిస్తే ఒక కంపెనీ పెట్టుబడి పెట్టాలని మాత్రం తీసుకొచ్చి పెట్టుబడి పెట్టించి వాళ్ళకి అంతా భూమి ఇచ్చి వాళ్ళకి డబ్బులు ఇచ్చి వాళ్ళ కంపెనీలు పెట్టిస్తారు. రైతుని గుర్తుపెట్టుకోండి బాబు. రైతుకు 10 వాళ్ళు బాబు ఆడిపోతే ఏమో బ్యాంకుల చుట్టూ తిరగాల్సి వస్తాను. అది కాదు బాబు కావాల్సింది. రైతుని గుర్తించండి, రైతుకు కావాల్సిన పొరమొట్లు ఇవ్వండి, తను ఒక మనిషిగా చూడండి బాబు, తను యంత్రంగా చూడండి బాబు. మీరు ఒక ఎమ్మెల్యే కావాలని ఒక దీక్షతో మీరు ప్రజల్లో తిరిగి, ఊర్లో తిరిగి ఓట్లు వేసుకొని గెలుచుకొని ఎమ్మెల్యేలు అవుతారు. అదేవిధంగా ఒక రైతుకి అన్ని రకాలుగా ఇచ్చి, ఈ రైతు నాకు ఓటేశాడు, ఈ రైతు వల్ల నేను ఈరోజు అసెంబ్లీకి వచ్చినాను, నన్ను గెలిపించింది రైతులు, మా నాన్న రైతు, మా చిన్నాన్న రైతు. మీరు రైతులు కాకపోవచ్చు, మీరు ధనికులే కావచ్చు, నేను చెప్తున్న మాట కోసం. నాకు రైతున్నాడు, పల్లెల్లో రైతున్నాడు, గ్రామాల్లో రైతున్నాడు, పంట పొలాలు పండిస్తున్నాడు. ఆ పంటే ఈరోజు నలుముక్కల దేశం, నలుముక్కల ఇప్పుడు అన్నం పెడుతోంది. రైతు లేకపోతే దేశం లేదు, రైతే రాజు అని అసెంబ్లీలో బుద్ధి చెప్పండి ఒక ఎమ్మెల్యే కానీ, ఒక మినిస్టర్ కానీ, మంత్రిని కానీ బాబు. అప్పుడు దేశానికి స్వతంత్రం వస్తుంది బాబు. స్వతంత్రం దేశానికి వస్తుంది, రైతుకు వస్తుంది బాబు. అంటే మీ నాన్నగారు వ్యవసాయం చేస్తున్నారంటున్నారు, మీ బాబాయిలు వ్యవసాయం చేస్తున్నారంటున్నారు, అలాగనే ఆల్మోస్ట్ మీరు మీ తరతరాలకు కూడా వ్యవసాయమే చేస్తున్నారంటారు. అంటే మీ అబ్బాయిని మీరు వ్యవసాయదారులుగా చేయరా? ఎందుకు చేస్తాం బాబు? నా కొడుకు కూడా కార్పొరేటో, లేదంటే ఒక డాక్టరో, లేదంటే ఒక కలెక్టర్ అవ్వాలని ఆలోచిస్తాం బాబు. నా పంట పొలాలని పండించే పంటకే దిక్కు లేదు బాబు. నా బిడ్డని చదివించుకుని దిక్కు ఉన్నది బాబు. నాకు చదువుకోవాలంటే ఫీజులు కట్టాను బాబు. అదేదో గవర్నమెంట్ ఇచ్చే ఫీజులు కూడా అది కూడా కరెక్ట్గా ఇవ్వట్లేదు బాబు. నా కొడుకు 2 రోజులు పోతే 3 రోజులు తరిమేస్తారు బాబు. ఫీజులు కట్టలేదు, మీ నాన్నకి వెళ్ళిపోయాను. నాన్న ఫీజులు కట్టలేకపోతున్నాను నాన్న, నాకు చదువు అయిపోతాను. అప్పుడు ఉన్న పొలంలో అంత అమ్మి నా బిడ్డలు కట్టడం, వాడు ఎటు లేకుండా దారి లేకుండా పోవడం, నేను నా కొడుకుని చూసి దిగులు చెంది నా కుటుంబం నీరు కారిపోతాను బాబు. ధర కూడా మంచిగానే ఉంది కదా. ఇప్పుడు మేము 25 కిలోలు బియ్యం మూటది కొంటున్నాము, దాదాపు ఒక 1500 పెట్టి మేము కొంటున్నాము. ధర కూడా బాగానే ఉంది కదా. మేము అలాగనే అనుకుంటాం, మేము 1500 ఇస్తున్నాం, నేరుగా రైతులకు వెళ్తుంది, ఇంత రేటు పెట్టి 25 కిలోలు మేము కొంటున్నాం అనే ఉద్దేశంతో మేము అనుకుంటున్నాం. ఎందుకు మీరు అలా నీరు కారుస్తున్నారు బాబు? నువ్వు ఎంత చెప్పావు బాబు? 1500 23 కేజీలు బియ్యం బస్తా కొంటున్నావు బాబు. నేను పండించే బాబు 75 కేజీలు బియ్యం వడ్లు బాబు. నా దగ్గర 850కి 900 కొంటున్నారు బాబు. ఇది ఎక్కడ న్యాయం చెప్పండి బాబు? మీరు 100 కిలోలు కొనాలంటే ఈరోజు దాదాపు 5,000 రూపాయలు పెట్టాలి బాబు. నేను 75 కిలోలు వడ్లు బస్తా ఇస్తున్నాను బాబు 900, 800కి. నేను ఎరువు చెప్పాను నా కష్టాన్ని. నేను మార్కెట్లో పోయి నా రేటు ఇంత చెప్తే ఎవరన్నా కొనేవాళ్ళు ఉన్నారా? కేజీ వంకాయలు నాకు 10 రూపాయలు తప్ప కనీసం 20 రూపాయలకు కొంటారు బాబు ఈ రోజుల్లో.
100 కేజీలు టమాటాలు పండిస్తే 25 రూపాయలు ఇస్తారు, కానీ ఒక బ్యాగ్కి ఒక బాక్స్కి అదేమో వాళ్ళు ఎత్తిపోయి కార్పెట్లో పెట్టి ఒక్కొక్కడు 50 రూపాయలు 60 రూపాయలు 80 రూపాయలు అమ్ముతున్నారు కేజీ. నాకెక్కడ వాళ్ళకి ఎక్కడ బాబు, నేను అలాగనే మేము కూడా టమోటాలు మొన్నటిదాకా 100 రూపాయలు కిలో పెట్టుకుంటున్నాము. ఎర్రగడ్డలు రేట్లు ఎక్కువ, ప్రతి కూరగాయలు రేట్లు ఎక్కువ, అవన్నీ పండించే రైతులకే వెళ్తున్నాయి అనేసి అనుకుంటున్నారు. అంటే మేము కూడా మాలాగానే ప్రతి ఒక్క ప్రజలు అలాగనే అనుకుంటారు. అంటే మీకు దీని వరకు మీకు రావట్లేదా? కదా బాబు, మేము పండించే ప్రతి వస్తువు కానీ మార్కెట్లో పెట్టే అవకాశం, అమ్ముకునే అవకాశం మాకు ఇస్తే రైతు కష్టం ఆడ అమ్మే రేటును బట్టి ఆయన సంతోషము. మీరు మాకు డబ్బులు ఇవ్వాల్సిన పడలేదు బాబు. అప్పుడు మా వస్తువుని మేమే ఎక్కువ ధర అమ్ముకొని నా బిడ్డల్ని పెద్ద చదువులు చదివించుకుంటా, నా ఎకరాన్ని 2 ఎకరాలుగా సాగు చేసుకుంటా. ఎందుకంటే నాది 75 కిలోల వడ్లుని 2000 ఇచ్చి కొనమానండి, నేను ధన్యుడేను బాబు. కేజీ టమాటాలు నా దగ్గర 30-40 రూపాయలు కొనమానండి, నేను ధన్యుడే బాబు. కేజీ వంకాయలు 50 రూపాయలు నా దగ్గరే కొనమని చెప్పండి, ఏమండి. అదే బెండకాయలు కిలో నా దగ్గర 30 రూపాయలు కొనమని చెప్పండి, డైరెక్ట్గా నేనే ధనికుడు బాబు. నాకు ఏ రాజకీయాలు వద్దు బాబు, ఏ రాజ్యాలు మాకు డబ్బు ఇవ్వాల్సిన పని లేదు, ఏ రాజకీయ నాయకులు మాకు డబ్బు ఇవ్వాల్సిన పని లేదు బాబు, ఏ రైతు భరోసాలు మాకు వద్దు బాబు. మా గిట్టబడి ధర మేము పండించిన వస్తువులు సరుకులు మాకు అమ్ముకునే స్వేచ్ఛ ఇచ్చి ఇవ్వగలిగితే రైతు దేశానికి ఎన్నుముక్కే బాబు. ఆ రోజు దీంట్లో డౌట్ ఏ లేదు బాబు. రైతుని గుర్తుపెట్టుకోండి, రైతుకి కావాల్సిన పనిముట్లు ఇవ్వండి, రైతుకి స్వేచ్ఛనివ్వండి. ఒక ఎమ్మెల్యే తిరగడానికి మాత్రం పోలీసులు బందోబస్తులు కావాలా, ఒక కలెక్టర్ వస్తారంటే బందోబస్తులు కావాలా. రైతు పోవాలంటే మెడలు పట్టుకుని తోచేస్తున్నారు బాబు. కలెక్టర్ వస్తారు తోచేస్తారు బాబు, సిఐ వస్తారు తోచేస్తున్నారు బాబు. ఎవడ దౌర్భాగ్యం కాబట్టి ఈ రాజ్యంలో దౌర్భాగ్యం లేదు రైతులకి. చెప్పండి బాబు మీరు. ఇలాగనే మనం వింటున్నాము, రైతులు వాళ్ళు పండించిన ధరలు కూడా వాళ్ళకి అందుబాటులో లేకుండా పోతుందనేసి. ఇది నిజంగా ఇది చాలా దౌర్భాగ్యమైన విషయమే. వాళ్ళకి అందుతున్న ధరలు ప్రతి ఒక్కరూ మనం అనుకుంటున్నాం ఏంటంటే, ఈ టమోటాలు 100 రూపాయలు పెట్టుకుంటున్నాం, ఎర్రగడ్డలు ఇంత రేటు పెట్టుకుంటున్నాం, అలాగనే మనం బియ్యం మూటలు ఇంత రేటు పెట్టుకుంటున్నాం అనేసి వింటున్నామే, కానీ అది నిజంగా రైతులకు అందట్లేదు. అది నిజంగా అందగలిగితే వాళ్ళు నిజంగా మహారాజు అని చెప్తున్నారు. ఇలాగనే వీళ్ళు వెనకున్న చాలా కష్టాలు ప్రభుత్వం ఆదుకోవాలని చెప్తున్నారు. ఆయన కూడా చాలా తీనంగా వేడుకుంటున్నాడు. మనం ఈ ఎండలో తిరగడానికి మనమే ఎన్నో గొడుగులు, ఇట్లా చల్లని పానీయాలు ఇలాంటివన్నీ మనం తీసుకునే మనం బయట వెళ్తుంటాం, ఎందుకంటే మన ఆరోగ్యం గురించి. మన కోసం కష్టపడుతున్న రైతన్న మాత్రం ఈ ఎర్రటి ఎండలో మన కోసం కష్టపడుతున్నారు. రైతుని నిజంగా ప్రోత్సహించాలి అనే కాన్సెప్ట్ తోటి ఈరోజు ఈ కథనం ద్వారా మీకు చూపించే ప్రయత్నం చేస్తున్నాను. తిరుపతి జిల్లా బాలు ప్రతినిధి.